오늘은 지포사에서 나온 라이터 아닌 레어템 포터블 시계를 리뷰해봅니다. 유튜브 채널 초창기에 이 제품 하나를 이미 소개를 한 적이 있어서 낯설지는 않을 것입니다. 이 제품이 아마 채널 초창기에 소개했던 것일 겁니다. 이 제품은 백라이트가 들어와서 어두운 곳에서도 시계 보기가 좋았던 제품입니다. 왼쪽 헤드 부분 용두를 누르면 됩니다. 오늘 리뷰하는 것들 중 가장 선호하는 제품입니다. X2는 1996년도 생산 제품을 뜻합니다. 알파벳 A는 1월 생산을 나타냅니다. 28년 정도 됐는데 잘 작동합니다. 이건 일본에서 프로모션으로 나온 홍보용 판촉물로 지급된 제품입니다. (96년 10월) 생산품이네요. 역시 잘 작동합니다. 밑에서 슬램덩크 장식을 마카주해봤습니다. 단순합니다. 오로지 시계만 기능합니다. 용두를 뽑아서 시간 맞추는 기능뿐입니다. X1이니까 1995년 3월 생산품입니다. 29년 되었네요. 역시 잘 작동합니다. 방송 보시면서 나보다도 형님이네 하는 구독자분도 계실 것 같습니다. 시계약 가는 건 너무 간단합니다. 뒷백을 따고 전지만 교체해주면 끝입니다. LR626입니다. 다이소에 가면 1000원이면 됩니다. 맞고 맞춰서 꾹 누르면 끝입니다. 마지막 와치는 무려 알람 기능이 있습니다. 95년도 3월 생산품이네요. 알람 써있네요. 너무 소리가 작아서 모기 소리만 합니다. 그냥 회사 나가기 싫을 때 이거 알람해놓고 푹 자는 겁니다. 용두 누르면 꺼집니다. 단순합니다. 포터블이라 여행 가던가 했을 때 탁자에 세워놔도 되고 요즘처럼 날씨가 꿉꿉할 때 시계 차기 귀찮을 때 하나 챙겨 포켓에 넣고 다니면 됩니다. 핸드폰 열어서 시계 보는 것보다 훨씬 편합니다. 만지작도 좋고 암튼 여름철 시계 차기 귀찮으면 대체제로 좋습니다. 저는 한두세 달은 시계를 안 차다 추석 지나면 다시 찹니다. 구독과 좋아요를 부탁드리고 저는 또 다른 EDC 용품으로 찾아뵙겠습니다. 날씨가 습하니 보양식 많이 드시고 건강히 여름 나시기 바랍니다.
오늘도 시청해주셔서 감사드립니다.